ความบ่แม่นตัวตนเด้ จั่งว่าเว้าเรื่องความทุกข์เนาะ มีแม่ออกผู้หนึ่ง เพิ่นคนมอญนะ คนมอญมาแต่พม่าพุ้นล่ะนะ คนมอญฝั่งพุ้นซะ เพิ่นมารับจ้างอยู่บ้านเฮา มารับจ้างอยู่ประเทศเฮาเนี่ย ประเทศไทยเฮาเนี่ย มาได้ผัว ได้ผัวก็บ่ได้มักดอก เพราะว่าลาวเป็นคนต่างประเทศมา มาก็ถืกเขาข่มเหงนั่นล่ะ เขาเอาลาวเป็นเมีย ลาวบ่อยากเป็นดอก แต่ว่าด้วยความที่ว่าลาวบ่มีความสามารถไปสู้เขาได้ เพราะว่าลาวบ่เป็นคนบ้านเฮา บ่เป็นคนประเทศนี้ซะ ด้วยความทุกข์ความยากความลำบากในการมาเป็นคนรับจ้างเขานั่นล่ะ ญาติโยมเฮามันพิจารณาบ่อยๆ มันคิดหลายนะ มันคิดแล้วคิดอีก คิดหลายคิดอีก ลาวมันมีอุปนิสัยเด้ อุปนิสัยเรื่องการบำเพ็ญเรื่องความทุกข์นี่ล่ะ ความทุกข์ในการดำรงชีวิต ความทุกข์ในการเกิดมา ตั้งแต่เกิดมานี่ก็หนีจากบ้านจากเมือง ย้อนว่าเป็นแม่ญิงต่างหาก หนีจากบ้านจากเมืองมารับจ้างรับทำการทำงาน ก็ยังมาถืกเขาข่มเหงอีก ความทุกข์นี่มันหลายแท้น้อ ลาวว่า คิดไปคิดมา มันคิดทุกข์เข้าทุกข์เข้าเนี่ย พ่อแม่ของเฮา มันถิ่ม มันถิ่มใจลาว มันถิ่มบัดนี้ เกิดความสงบ ได้ความสงบย้อนเด้ เห็นไหม บอกแล้วเพิ่นมีอุปนิสัยดอก อุปนิสัย เพิ่นเรื่องคือเรื่องความทุกข์นะ ใจมันถิ่มบัด เกิดความสงบพอดี